डीजे टिल्लू पेरू विन्नी स्टाइल वेरू सोके मोही रतिरू कोटे तीन मारा डीजे टिल्लू बट्टू बट्टू डीजे टिल्लू बट्टू बेचरा बेची बट्टू आस्लू वलगे डट्टू डीजे टिल्लू पेरू विन्नी स्टाइल वेरू पैकेजी कोट्टिंदंटे ओह नो चलो कम यार राजा आदिलाबाद राजशेखर 504001 ఇది మన పిన్ కోడ్ మనం ఆర్డర్ ఇచ్చింది ఇది న్యూఢిల్లీ నుండి తెప్పించినాము టెడ్డీ బేర్ మాస్కోట్ చూడండి ఇప్పుడు ఓపెన్ చేద్దాము ఓకేనా టెడ్డీ బేర్ అన్బాక్సింగ్ వీడియో టెడ్డీ బేర్ అన్బాక్సింగ్ వీడియో చూడాలి మీరే ఇది కడుపు దగ్గర కట్టుకోవాలి చాలా లైట్ వెయిట్గా కూడా ఉంది సూపర్ ఉంది టెడ్డీ బేర్ లుక్ అయితే చాలా బాగుంది ఎల్లోనే ఎందుకు తీసుకున్నా అంటే అందరికీ ఫేవరెట్ కలర్గా ఉంటుంది ప్లస్ మనకు వీడియోలలో కూడా చాలా బాగా కనిపిస్తుంది అందుకే ఎల్లో అని తీసుకున్నా చాలా ఉన్నాయి కలర్స్ పింక్ బ్లూ బ్లాక్ అలా అని చాలా ఉన్నాయి కానీ మనం ఎల్లో తీసుకున్నాము డ్రెస్ అయితే క్వాలిటీ అదిరిపోయింది అబ్బా మస్తు ఇచ్చిండాడు క్వాలిటీ మస్తు ఉంది ఇక వీడియో ఎట్లా అనేది మీరే చెప్పాలి నేనైతే ట్రై చేస్తున్నాను కట్టుకొని అయితే చూద్దాం వేసుకొని చూద్దాం ఓకేనా అది బుత్త కట్ట కట్టుకోవాలి అది వేసుకొని అయితే చూద్దాం ఎట్లా వస్తుందో చాలా రోజుల నుంచి అనుకుంటున్నా టెడ్డీ బేర్ తీసుకోవాలి టెడ్డీ బేర్ మాస్కోట్ తీసుకోవాలని మనము నెల జీతం చేస్తున్నాము ఈ అమౌంట్ రాగానే దేనికి ఒకదానికి ఖర్చు అయిపోడు అలా మస్తు టెన్షన్స్ ఉండే అయినా నా ఆఖరికి అయితే తీసేసుకున్న టెడ్డీ బేర్ మాస్కోట్ అనేది డ్రెస్ వేసేసుకుందాం ఫస్ట్ ఖాళీ శాంపుల్గా వేస్తున్నా అంటే జిఫ్ బ్యాక్ సైడ్ జిఫ్ ఇచ్చిండు అది ఆ జిఫ్ కూడా వేసుకుంటాను నేను అన్బాక్సింగ్ చేసి చూద్దాం ఇవాళ హోలీ కదా హోలీ రోజు చేసేద్దామని ఫిక్స్ అయిపోయినాము అందుకే అన్బాక్సింగ్ వీడియో చేస్తున్నాను జిఫ్ నాకు పెట్టరాలేదు ఈ వీడియో చేయాలంటే కంపల్సరీ ఇద్దరు ఉండబడుతుంది అబ్బా ఒక టెడ్డీ బేర్ లోపల ఒక వీడియో తీయడానికి Oh no! डीजे टिल्लू पेरू विन्नी स्टाइल वेरू सोके मोही रतिरू कोटे तीन मारा डीजे टिल्लू बट्टू बट्टू डीजे टिल्लू पेरू विन्नी स्टाइल वेरू सोके मोही रतिरू कोटे तीन मारा डीजे टिल्लू बट्टू बट्टू
No, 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 no.